Good evening to all of you. I am Dr. Ramakrishnan from Tamil Nadu. I have come here to Nizamabad to attend the midterm CME for psychiatric practitioners. Even in spite of this COVID lockdown and all restrictions, Telangana State Psychiatric Branch has taken every effort to make it as COVID copybook. Rules they have followed, and the deliberations were more on addictions, especially alcohol, cannabis, opium and all. And all the more you see nowadays, because of the corona, people are in the inside the home, they are hooked to the social media, and because of that lot of mental agony, mental stress are all happening, and gambling, online gambling has increased, leading to a lot of suicide, which you have seen. So these topics were all discussed by experts in the field. And the important thing is more than 1,500 psychiatrists has participated through online. And these people will benefit. They will take the skill out of what we have discussed, and it will be used for the public. And I request all the public people to have the stigma of mental illness removed, because going to a psychiatrist is like going to a cardiologist or going to an orthopedician. That type of awareness should be there. Whenever there are early symptoms of any sadness, depression or worry or suicidal ideas, immediately you go to a counselor or a psychiatrist, you will be relieved of your problem, and the nation and the whole family will be happy. So our aim of IPS South Zone is to spread happiness across our India. That is our motto. Nizamabad is a cultural city which I was very much hoping to roam around. Because of the corona restrictions, I couldn't join. But I enjoyed the hospitality of Vishal and other people, Shivakumar and Kishan sir. They given us a great welcome, honor, and above all, organizing this of this magnitude itself speaks volume of the effort they have taken, and it is a great contribution to psychiatry. One thing I am amazed about Dr. Vishal is he's got a lot of energy. He can work more than 24 hours, I think. See, he is local IMA secretary. He is associated with the community mental health. Again, he is organizing this program, and as well as he is professor of psychiatry. All these things and private practice, I don't know how he is managing. In spite of that, I get to know, and he sends copies of his public activity, especially on important days. He is reaching the mass and spreading the awareness. As I told you, to reduce the stigma, he is working a lot. I wish that his service be more and more, and pray God for his healthy and long life. Prekshakulandariki namaskaram. Indian Psychiatric Society South Zone Branch midterm CME 2021 mana prati samvatsaram anedi oka rashtramlo chestam mukhyanga manake endante Telangana, Andhra Pradesh, Tamil Nadu, Karnataka, Kerala. ఈ ఫైవ్ రాష్ట్రాలన్నీ ఏంటంటే ప్రతి సంవత్సరం అనేది ఒక ఈ మహాసభలు అనేవి ప్రతి సంవత్సరం జరుగుతాయి. ఈ మహాసభల ముఖ్య ఉద్దేశం ఏంటంటే ప్రజలకు మనము ఏవైతే వైద్యులు ట్రీట్మెంట్ ఇస్తున్నారో, ఇప్పుడు మనకు సైకియాట్రిస్ట్ ఎంతమంది ఉన్నా, మనకు ప్రపంచవ్యాప్తంగా దేశవ్యాప్తంగా రాష్ట్రవ్యాప్తంగా ఎంతోమంది సైకియాట్రిస్టులు ఉన్నాం. ఈ సైకియాట్రిస్టులు ఏంటంటే మనకు చాలామందిలో అవగాహన తక్కువ. మనకు శారీరక ఆరోగ్యం పైన ఉన్నంత శ్రద్ధ కానీ మనకు మానసిక ఆరోగ్యం పైన లేదు. సో మా ఇండియన్ సైకియాట్రీ సొసైటీ సౌత్ జోన్ ప్రెసిడెంట్ డాక్టర్ రామకృష్ణన్ గారు ముఖ్యంగా కమ్యూనిటీ సైకియాట్రీలో చాలా వర్క్ చేశారు. తర్వాత మా సెక్రటరీ డాక్టర్ జి సురేష్ కుమార్ సార్ అయితే రాష్ట్రంలో మళ్ళీ వైజాగ్లో తర్వాత మా దక్షిణాది రాష్ట్రాల్లోనే కాకుండా నేషనల్ వైడ్ కూడా ఆయన సేవలు అనేది ఇస్తున్నారు. సో తర్వాత అంతేకాకుండా మళ్ళీ మా రాష్ట్ర కార్యదర్శి తెలంగాణ ఇండియన్ సైకియాట్రీ సొసైటీ తెలంగాణ రాష్ట్ర కార్యదర్శి డాక్టర్ మినాజ్ గారు కూడా ఎన్నో అవగాహన కార్యక్రమాలు అంటే మారుమూల ప్రాంతాల్లో మరియు తర్వాత డాక్టర్లకే కాకుండా ప్రజలు కూడా అవగాహన కలిగిస్తున్నారు. సో మా ఆర్గనైజింగ్ ట్రెజరర్
డాక్టర్ ఫణికాంత్ గారు అయితే ఆయన మన ఎర్రగడ్డ మానసిక వైద్య చికిత్స మానసిక వైద్యాలయంలో ఆయన సర్వీసెస్ అందిస్తున్నారు. ఎందుకంటే ఆయన డెడికేటెడ్ అక్కడ వర్క్ చేస్తున్నారు. అంటే ఒక గవర్నమెంట్ హాస్పిటల్లో కూడా ఒక కార్పొరేట్ లెవెల్లో వాళ్ళు వైద్యం అందిస్తున్నారు. సో వీరందరూ ఏంటంటే ముఖ్యంగా ఏంటంటే ఇప్పుడు మనకు రీసెంట్ అప్డేట్స్ ఇప్పుడు మనకు వైద్యులకు ఏంటంటే వైద్యులకు ఇంకా అప్డేట్స్ కోసం ఏంటంటే ఈ మిట్టం సీఎంఈ అనేది నిజామాబాద్లో చేయడం జరిగింది. సో మాకేంటంటే మేము అడగగానే అవకాశం ఇచ్చారు. మా ప్రెసిడెంట్ గారు అయితే మేము ఒక అప్లికేషన్ సార్ మేము నిజామాబాద్లో చేస్తాం అంటే మామూలుగా యాక్చువల్లీ ఇలాంటి కాన్ఫరెన్స్ అనేది పెద్ద పెద్ద పట్టణాల్లో మెట్రో సిటీలో జరుగుతాయి. హైదరాబాదు, బెంగళూరు, చెన్నై ఇలాంటి వైజాగ్ ఇలాంటి ప్రాంతాల్లో జరుగుతాయి. కానీ మేము అడగగానే మా రామకృష్ణన్ సార్, సురేష్ సార్ ఏంటంటే ఏం సంకోచించకుండా లేదు మార్ముల మనకి ఇక్కడ డిస్టిక్లలో కూడా ఈ ప్రోగ్రాం జరగాలని మాకు అవకాశం ఇచ్చారు. ముఖ్యంగా ఈ కార్యక్రమం ఏంటంటే డాక్టర్ కిషన్ సార్, కరీంనగర్లో చాలా ఫేమస్ సైకియాట్రిస్ట్, ఆయన పాస్ట్ ప్రెసిడెంట్ దక్షిణాది రాష్ట్రాలకు. సో ఆయన ప్రోద్బలంతో మేమేంటంటే ఈ కార్యక్రమం చేయడం జరుగుతున్నది. సో ఆయన ఏంటంటే కొన్ని కారణాల వలన ఆయన ఇక్కడ రాలేకపోయాడు. కానీ సో మొత్తం ఈ ప్రోగ్రామ్ అంతా ఆయన పర్యవేక్షణలో ప్రతి మినిట్ టు మినిట్ ఆయన పర్యవేక్షణ చేస్తున్నారు. సో ఇంత అంతేకాకుండా మా యొక్క ఇక్కడ డిపార్ట్మెంట్ ఆఫ్ సైకియాట్రీ ముఖ్యంగా మనకేంటంటే ఈ గవర్నమెంట్ జనరల్ హాస్పిటల్ డిపార్ట్మెంట్ ఆఫ్ సైకియాట్రీ తరఫున మేమేంటంటే ఈ కార్యక్రమం చేస్తున్నాం. మా హెచ్ఓడి డాక్టర్ శివప్రసాద్ సార్ కూడా ఈ పేద ప్రజలకు మంచి వైద్యం అందించాల్సిన సదుద్దేశంతో ఇక్కడ పీజీ సీట్స్ కూడా మనకేంటంటే యాక్చువల్గా నిజామాబాద్ మేము అప్లై చేసిన మొదటి సంవత్సరంలోనే మాకు రెండు పీజీ సీట్స్ రావడం జరిగింది. ఇక్కడ వాళ్ళు కూడా ఇవాళ ఈ కార్యక్రమానికి వచ్చి అంటే వాళ్ళు ట్రీట్మెంట్ చేయడంతో పాటు ఇలాంటి వైద్య కాన్ఫరెన్సెస్ ముఖ్యంగా ఇట్లాంటి టీచింగ్ ఫెసిలిటీస్ ప్రొవైడ్ చేయడం కోసం వాళ్ళు ఏర్పాటు చేసినాము. వాళ్ళు కూడా ఇందులో భాగస్వాములు అయ్యి మాకు చాలా హెల్ప్ చేస్తున్నారు. సో ముఖ్యంగా మా అసిస్టెంట్ ప్రొఫెసర్స్, మళ్ళీ మా అసోసియేట్ ప్రొఫెసర్ డాక్టర్ శివకుమార్, ఆయన కూడా జాయింట్ ఆర్గనైజ్ సెక్రటరీ ఉన్నారు. తర్వాత మా అసిస్టెంట్ డాక్టర్ రాజేందర్, రాజశేఖర్ అండ్ సీనియర్ రెసిడెంట్ డాక్టర్ అరుణ్, డాక్టర్ శాలిని అండ్ పీజీస్ మధువంశీ, ప్రణవీరెడ్డి వీళ్ళందరూ కూడా చాలా వచ్చి హెల్ప్ చేశారు. సో నిజంగా ఈ ప్రోగ్రామ్ వల్ల ఏంటంటే ఎన్నో దాదాపు ఒక 2000 మంది వైద్యులు ఆన్లైన్లో ఇవాళ జాయిన్ అయ్యారు. అంటే ఓన్లీ తెలంగాణ రాష్ట్రమే కాకుండా దక్షిణాది రాష్ట్రాలే కాకుండా ఇండియా వైడ్ కొందరు మా ఫ్రెండ్స్ కూడా అమెరికా అండ్ యూకే వాళ్ళు కూడా కొందరు జాయిన్ అయ్యారు. సో వాళ్ళు ఈ టాపిక్ చాలా బాగున్నాయి, అప్రిషియేట్ చేశారు. సో మాకు అవకాశం ఇచ్చినందుకు సౌత్ జోన్ బ్రాంచ్ ప్రెసిడెంట్ డాక్టర్ రామకృష్ణన్ సార్కి అండ్ డాక్టర్ సురేష్ సార్కి నేను మరొకసారి ధన్యవాదాలు తెలుపుతూ ప్రజలు ఈ అవకాశాన్ని అంటే మేము ఆన్లైన్లో కూడా ఈ వీడియోస్ పెట్టడం జరిగింది. సో మేము ఇంకా మీకు ఏదైనా అవసరమైతే మేము మీకు ఈ మత్తు పదార్థాలు ముఖ్యంగా ఈ ఆల్కహాల్, సిగరెట్, గంజాయి, తర్వాత ఈ ఇలాంటి మత్తు పదార్థాలపైన ఆన్లైన్ గేమ్ ఇందాక భక్తులు చాలా బాగా చెప్పారు. ఆన్లైన్ గేమ్ వల్ల పిల్లలు ఎలా అలవాటవుతున్నారు, తర్వాత ముఖ్యంగా కార్డ్స్ మన దగ్గర చూస్తుంటాం ఇట్లాంటి కొన్ని పత్తలు ఆడుతుంటారు, తొందరగా బెట్టింగ్స్ అని పెడుతుంటారు, దాని గురించి డాక్టర్ మినాస్ సార్ ఇవాళ చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు. సో ఈ వీటి వల్ల ఏంటంటే కొద్ది మందిలోనే మార్పు వస్తుందని, తర్వాత ఇలాంటి చాలా ప్రజలకు ఉపయోగపడుతుందని భావిస్తున్నాము. ఈ నిజామాబాద్లో ఈ అవకాశం ఇచ్చినందుకు మరొకసారి నేను ధన్యవాదాలు తెలుపుతున్నాను. థ్యాంక్ యూ వెరీ మచ్. అందరికీ నమస్కారము. ఈరోజు జరిగిన సదస్సులో ముఖ్యంగా డాక్టర్ కిషన్ గారు ఆధ్వర్యంలో జరిగిన ఈ సదస్సు చాలా విజయవంతంగా చాలా చక్కగా నిబంధనలను పాటిస్తూ కోవిడ్ యొక్క నిబంధనలకి అనుకూలంగా జరిగింది, చాలా విజయవంతమైంది. అండ్ మాట్లాడిన వక్తులు కూడా చాలా మంచి టాపిక్స్ చూస్ చేసుకొని ప్రజలకి ఉపయోగపడే విధంగా సందేశాన్ని ఇచ్చారు. అండ్ అదేవిధంగా డాక్టర్స్ కూడా లాభమయ్యే విధంగా ఉన్నాయి. ఆధునికంగా ఏం జరుగుతుంది ట్రీట్మెంట్ పరంగా కానీ డయాగ్నసిస్ పరంగా కానీ దాని సమస్యని ఎలా ఎదుర్కోవాలనే అంశాలపై చాలా చక్కగా వివరించారు. నేను చాలా అటెండ్ అయినందుకు చాలా సంతోషంగా భావిస్తున్నాను. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఈరోజు నిజామాబాద్లో ఈ సౌత్ జోన్ సిఎంఈ ఫర్ ప్రాక్టీషనర్స్ అనేది స్టార్ట్ చేయడం జరిగింది. దీని ముఖ్య ఉద్దేశం అంతా కూడా మన నిష్ణాతులైన సైకియాట్రిస్టులతో అప్డేటింగ్ దాన్ ప్రాక్టీషనర్ సిఎంఈ ప్రాక్టీస్ సైకియాట్రీలో ప్రాక్టీస్ చేసే వైద్యులందరికీ కూడా అప్డేటింగ్ దే నాలెడ్జ్. ఇది ఎప్పటికప్పుడు నూతన వరవడీలు ఏమున్నాయి, నూతన వైద్య విధానాలు ఏమున్నాయి, అధునాతనమైన చికిత్స విధానాలు ఏమో వచ్చాయి, ఈ విజ్ఞానం అంతా కూడా మాలో మాకు షేర్ చేసుకుంటూ పంచుకుంటూ మా ప్రాక్టీస్ స్కిల్స్ పెంపొందించుకునే అవకాశం ఎక్కువగా ఉంటుంది. ఈ స్కిల్స్ ద్వారా మనం తప్పకుండా అది ప్రజలకి వచ్చి ట్రీట్మెంట్కి ఉపయోగపడుతుంది. ఇది ఒకటే కాకుండా ఈ సౌత్ జోన్ ఆధ్వర్యంలో జరిగే ప్రతి కార్యక్రమాన్ని మేము లైవ్ స్ట్రీమింగ్ చేయడం జరుగుతుంది. సోషల్ మీడియాలో చక్కగా ఫేస్బుక్, యూట్యూబ్స్లోని ఇవన్నీ కూడా ఏవేవి జరుగుతున్నాయో అది ప్రజలకు కూడా అందుబాటులో, మిగిలిన సైకియాట్రిస్టులు ఎవరైతే
రాలేకపోతున్నారో వచ్చారు ఇది అవకాశాన్ని ఉపయోగించుకోలేకపోయారు వాళ్ళకి కూడా ఉపయోగపడుతుంది. రేపు ఇన్ ఫ్యూచర్లో ఎప్పుడైనా మనం కూడా చూసుకోవడం అన్నీ ఒక రోజులో చూసినా కూడా అన్నీ మనకి ఎక్కకపోవచ్చు. మళ్ళీ ఒక్కొక్కసారి రివైజ్ చేసుకునే అవకాశం కూడా కల్పించే ఉద్దేశంతో ఈ సౌజన్ ఇవన్నీ కూడా సోషల్ మీడియాలో కూడా పెట్టడం వలన అప్డేటింగ్, రిఫ్రెషింగ్, రివిజన్ ఒకసారి మనకి చేసుకోవడం జరుగుతుంది. థ్యాంక్ యూ. మే హమారే సౌత్ జోన్ ప్రెసిడెంట్ డాక్టర్ రామకృష్ణ సార్, సెక్రటరీ డాక్టర్ సురేష్ కుమార్ సార్, యహా కే చైర్పర్సన్ ఏ సిఎంఈ కే చైర్పర్సన్ డాక్టర్ కిషన్ సార్, సెక్రటరీ డాక్టర్ విశాల్, ట్రెజరర్ డాక్టర్ ఫనీకాంత్, ఏ సబ్కా బహుత్ శుక్రగుజారు. ఇండియన్ సైకాట్రిక్ సొసైటీ తెలంగాణ స్టేట్ బ్రాంచ్ కా మే సెక్రటరీ హూ. హమారే ప్రెసిడెంట్ సాహబ్ డాక్టర్ జగన్నాథ్ సార్ భీ ఆయే హై. ఏ సబ్ లోగ్ దూర్ దూర్ సే నిజామాబాద్ ఆయే హై ఔర్ నిజామాబాద్ సే హమ్ లోగో నే ఏక్ సిఎంఈ కండక్ట్ కియా హై సైకాట్రిస్ట్. నా సిర్ఫ్ సైకాట్రిస్ట్ బాకీ కాఫీ సారే ఐఎంఏ కే డాక్టర్స్ భీ ఏ సిఎంఈ అటెండ్ కర్ రే హై. సిఎంఈ తో నిజామాబాద్ మే హో రీ హై లేకిన్ ఇస్కో పూరే పాంచో సౌత్ కే పాంచో స్టేట్స్ ఆల్ ఇండియా సే సబ్ లోగ్ ఔర్ జైసా డాక్టర్ విశాల్ బతాయే యూకే సే యూఎస్ కే లోగ్ భీ ఏ ప్రోగ్రామ్ దేఖ్ రే హై. తక్రీబన్ 500 హర్ టైమ్ లైవ్ లోగ్ ఏ ప్రోగ్రామ్ మే థే. హజార్ లోగో నే హజార్ పార్టిసిపెంట్స్ హజార్ సైకాట్రిస్ట్ ఔర్ డాక్టర్స్ ఇస్మే పార్టిసిపేట్ కర్ రే హై. నయీ బీమారియా నయీ మనోరోగ్ జసే అడిక్షన్ ఔర్ సిర్ఫ్ శరాబ్ కా యా అల్కోహల్ కా అడిక్షన్ నయీ, సిర్ఫ్ గాంజే కా అడిక్షన్ నయీ, సిర్ఫ్ ఓపియాయిడ్స్ యా జో అఫీమ్ హై ఉస్కా అడిక్షన్ నయీ లైక్ బల్కి ఔర్ దూసరీ చీజో కా అడిక్షన్ జో బహుత్ జ్యాదా హో రహా హై ఔర్ హమారీ సొసైటీ మే హమ్కో పతా హీ నయీ హై. బహుత్ సారే బచ్చే ఔర్ బడే భీ ఆన్లైన్ గ్యాంబ్లింగ్, ఆన్లైన్ గేమింగ్, మొబైల్ అడిక్షన్స్ ఏ సబ్ చీజో కే అందర్ భీ పడే హై. కాఫీ సారే టీనేజ్ సుసైడ్ కర్ రే హై ఏ అడిక్షన్స్ కే చల్తే ఔర్ కాఫీ ఫ్యామిలీస్ బర్బాద్ హో రీ హై. కోవిడ్ టైమ్ మే హమ్కో దిఖాయి నీ దే రహా హై, లోగ్ బహార్ నీ ఆ రే లేకిన్ అప్నే ఘర్ మే బ్యాఠ్ కే ఏ మొబైల్స్ ఔర్ స్క్రీన్ బహుత్ జ్యాదా యూజ్ కర్ రే హై జిస్సే వో అడిక్ట్ హో జా రే హై. ఉన్కీ హెల్త్ పే, మెంటల్ హెల్త్ పే కాఫీ ఫర్క్ పడ రహా హై. తో ఏ సబ్ చీజో కో దర్శాతే హువే ఇస్ సబ్ కే బారే మే జానకారీ హమ్ లోగ్ బడే బడే జో స్పెషలిస్ట్ హై అలగ్ అలగ్ జగహో సే సౌత్ ఇండియా సే ఔర్ పూరే దేశ్ సే ఇస్కే బారే మే బాత్ కియే హై, చేర్ కియే హై ఔర్ అప్నీ నాలెజ్ షేర్ కియే. మే తహె దిల్ సే ఆప్ సబ్కా శుక్ర గుజారు. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఈరోజు మనకు ఇక్కడ దక్షిణాది రాష్ట్రాల సదస్సు జరిగింది సైకియాట్రీ విభాగం తరఫున. సో ఇక్కడ మనం మోస్ట్లీ ఇక్కడ మనకు అడిక్షన్ మెడిసిన్ మీద కొత్త ట్రెండ్స్ ఏవైతే ఉన్నాయో దాని గురించి సదస్సు నిర్వహించడం జరిగింది. ఈ సదస్సులో మెయిన్ తెలుసుకున్న విషయాలు ఏంటంటే కొత్త ట్రెండ్స్ ఏమున్నాయి, ఇప్పుడు కొత్త కొత్త అడిక్షన్స్ ఏమున్నాయి, వాటికి చికిత్స ఎలాంటి చికిత్సలు చేయొచ్చు, దానికి ఇంకా ప్రజల్లో అవగాహన ఏ విధంగా తీసుకుపోవాలి, వాటి నుంచి ప్రజల అవగాహన పెంచుకొని వైద్యానికి తొందరగా సత్వరంగా దగ్గర మానసిక వైద్యుల్ని సంప్రదించి ఎట్లా వాటి నుంచి దూరం కావచ్చు, మిగిలిన ప్రజలకు ఎట్లా అవగాహన కల్పించవచ్చు అని లైవ్ వెబినార్ ద్వారా జరగడం జరిగింది. దీంట్లో చాలామంది లైవ్లో పాల్గొన్నారు. సో దీన్ని మీరు కూడా సద్వినియోగపరచుకొని దీని ద్వారా అవగాహన ఏర్పరచుకొని దీన్ని మానసిక వైద్యుల్ని సంప్రదించి ఈ అడిక్షన్స్ గురించి, మత్తు పదార్థాలు కావచ్చు, ఇప్పుడు కొత్త ట్రెండ్స్లో ఇంటర్నెట్ అడిక్షన్ కావచ్చు, కొన్ని ఈ మధ్యకాలంలో చూస్తున్నాము గంజాయి అనేది చిన్న చిన్న విలేజుల్లో కూడా చాలా చేరిపోయింది. చిన్న చిన్న పిల్లలు కూడా ఈ మధ్యన గంజాయికి బానిసలు అవుతున్నారు. వాళ్ళని సత్వరంగా తొందరగా గుర్తించి మానసిక వైద్యుల దగ్గరికి తీసుకొచ్చి తొందరగా వైద్యం చేసినట్టయితే వాళ్ళని మంచి పౌరులుగా తీర్చిదిద్దొచ్చు. దాంతోపాటు నార్మల్గా మిగిలిన వాళ్ళని కూడా వాళ్ళకు దూరంగా ఉండేటట్టుగా ప్రయత్నం చేయొచ్చు. సో ఈ సదస్సు ద్వారా అందరికీ తెలియజేసేది ఏంటంటే అందరూ ఈ యొక్క అవకాశాన్ని సద్వినియోగపరచుకొని వాటి గురించి అవగాహన పెంచుకొని సత్వరం ట్రీట్మెంట్కు మానసిక వైద్యుల్ని సంప్రదించాలని కోరుతున్నాం.